다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 매콤해요 매콤하고 맛있어요 매콤하고 맛있어요 매콤하고 달콤해요 고소한 고춧가루 너무 맛있어 치즈가 너무 잘 어울렸어요 저는 치즈가 너무 좋아요 뼈는 많이 먹으면 좋고 더 좋고 더 맛있네요 찰떡이랑 쪼금을 많이 먹으면 좋고 더 맛있었어요 더 맛있지만, 가끔 더 맛있을때, 맛있네요 전복 으음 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 으으 으흡 으음 으으음 으음 으음 음 정말 맛있어요 치킨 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 시청해주셔서 감사합니다. 구독과 좋아요ugu вас이sc improve!! 구독과 좋아요 부탁드립니다.